ด่วนพ่อผึ้งแม่เผิ้ง และน้องธิดาลาวพากันซุ่มทำมาลัยแสนจนดึกจนดื่น 10 ชั่วโมง ในที่สุดก็สำเร็จ แล้วก็ประเคนรางวัลให้กับธิดาลาวลูกสาวคนเก่ง ได้ไปกินสิ่งที่อยากกิน ทักทายสบายดี FC ทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันเช้านี้ ท่านผู้ชม FC แฟนคลับ ยังเป็นเรื่องราวข้อมูลข่าวสารจากบ้านศรีวิไล ท่านผู้ชม บ้านน้อยๆ บ้านเล็กๆ ที่มีความอบอุ่น มีความเอื้ออารีต่อลูกๆ เต้าๆ ท่านผู้ชม FC แฟนคลับ ถึงว่ามันจะบ่หรูหรา ถึงว่ามันเบิ่งแล้วอาจจะบ่ใหญ่บ่โตบ่สวยบ่งามคือบ้านหลังอื่น แต่ว่าบ้านหลังนี้มีความสุข มีความอบอุ่น น้อยกระทัดรัด แต่ว่าอยู่ด้วยกันแบบลูกแบบเต้า แบบครอบแบบครัว กินก็บ่มีแบ่งแยกแข่งขัน พ่อกินอันใดลูกก็กินอันนั้น เผลอๆ ลูกได้กินอันหรูอันหรากว่าพ่อกว่าแม่ด้วยซ้ำไป ซึ่งมันจะแตกต่างจากบ้านหลังอื่นๆ ที่พวกเฮาเห็นมาอยู่ในแวดวงการบันเทิง หรือว่าแวดวงการหมอลำของพวกเฮา ท่านผู้ชม ดังที่พวกเจ้าฮู้จักกันดี มื้อวานนี้น้องธิดาลาว ตอนที่ไปคล้องคอยเนาะ เอาเงินมาลัยจากพ่อฮักแม่ฮักต่างแดน เพิ่นได้เหลียวไปเห็นโฆษณา ก็หน้าบูดหน้าบึ้ง อยากกิน อยากกิน แต่ตอนสวยมันกินบ่ได้ เพราะหยัง มันติดภารกอกภารกิจ ได้รับเงินแล้วต้องได้บึ้งรถกลับคืนมาได้ บัดเนี่ย ก็ฮีบพากันมาเฮ็ดมาหลอกมาลัย เฮ็ดจนไปฮอด 9 โมง 10 โมงกลางคืน แหม สัวจะเสร็จ ในที่สุด รางวัลคนเก่ง รางวัลคนทำงาน มันก็มีหมากมีผล 10 โมงตอนกลางคืน บ่าวภูศรีวิไลได้พาลูกสาวไปกินตี๋น้อยว่ะ ท่านผู้ชม ไปกินตี๋น้อยได้สมใจหวัง โอ้ย เบิ่งแหม สีหน้าก็เปลี่ยนไป สีหน้าก็เปลี่ยนไป สดใสตักใส แนวใดสิตุ้ย แนวใดสิงาม แนวใดสิใหญ่ ช่วงนี้เป็นช่วงที่อายุ 11 ปีนี่ ช่วงที่เจริญเติบโต ต้องให้เขากินเนาะ ให้เขากินไปโลด ให้ตุ้ยอ่องต่องคือตอนพ่อภูไปฮับน้องตอนทีแรกหั่นแหละ แล้วก็ค่อยให้หยุดให้เซา มันจึงจะสวยจะงาม ตอนนี้เบิ่งสีหน้าท่าทางของน้องก็ค่อนข้างว่าจ่อยหลายโพดเนาะ เอา อันนี้ก็คือเรื่องราวข้อมูลข่าวสาร ท่านผู้ชม FC แฟนคลับ เป็นครอบครัวที่อบอุ่น แต่ข้อยจะไปเว้าเรื่องมาลงมาลัย ถ้าเฮ็ดมื้อวานนี้หมดมื้อ แล้วเอาแบงค์พันเนาะ เอาใบพัน เอาแบงค์พันเป็นโตเฮ็ด มาลัยแสนนี่กะ โอ้ จักวาหนึ่งพู้นแหละ ตามที่เจบ่าวลาวเบิ่งนะ อย่างน้อยๆ ก็ได้วาหนึ่ง ได้วาใหญ่เฮาพู้นแหละ ลงสูงก็สิเอาเฮ็ดเป็นบ่ฮอดวาดอก ลงสูงนี่จะเอาจักแมตรหนึ่ง ลงสูงเอาจักแมตรหนึ่ง เพราะน้องเป็นคนเตี้ยเด้ คันลงสูงเอาสูงหลายก็บ่ได้เลย ลงสูงเอาจัก 50 เซนแล้วเอาแมตรหนึ่ง คันเฮ็ดพวงเดียวบ่ได้ แต่ส่วนใหญ่แล้วนะ อยู่แวดวงการหมอลำนะ ใหญ่เท่าใดยิ่งดี เขาจะบ่แยกเฮ็ดหลายพวงดอก มันจะบ่หรูหราเนาะ คันมาลัยแสนนี่ก็เอาเฮ็ดเป็นหน่วยเดียวโคโลแสนเลย ตุ้มเข้าไปโลด หรือว่าแนวนี้เนาะ มาลัยนี่มันมีหลายท่านเอาให้เด้อ มาลัยใหญ่สุดก็คือมาลัยแสนจากพ่อไซพรบ่ คันจำบ่ผิดเด้อ คันผิดก็ต้องขออภัย จากเสี่ยไซพร มาลัยแสนนี่ต้องเฮ็ดหน่วยเดียวให้ลาวเลย เป็นมาลัยแสน อย่าเอาของผู้อื่นมาปน แล้วก็มาลัยหมื่นก็มีหลายคนเนาะ ทั้ง USA ก็สองคน สองท่าน ทั้งเบลเยียมก็ท่านหนึ่ง โอ้ มันก็หลัก 16,000 คะแนน 36,000 คะแนนแบบนี้นี่ก็สามารถรวบรวมกันมาใส่ หรือว่าแยกก็ได้ ของพ่อฮักจากเบลเยียม แม่ฮักจากเบลเยียมก็พวงหนึ่ง จาก USA 16,000 คะแนนก็พวงหนึ่ง แล้วของแม่อีหยังจาก USA ก็อีกคนหนึ่งก็ 1,000 ก็มาโฮมใส่โตนะ 16,000 หั่นแล้วก็แล้ว ท่านผู้ชมเนาะ สรุปแล้วเฮ็ดจักสามพวง กำลังงาม อันโตใหญ่อันของเสี่ยไซพรบ่ ก็ซัดไปผู้เดียวลาวโลด ใส่พวงใหญ่ๆ โลด ให้มันได้สามพวง เฮ็ดแบบนี้มันจะเป็นหน้าเป็นตา ถ้าเป็นไปได้นะ ซัดทั้งหมดเลย คือแสนกว่าบาทหั่น แสนกว่าคะแนนหั่น ซัดบาดเดียวให้เป็นพวงใหญ่ๆ แต่ว่าน้องเป็นคนน้อย คนเตี้ย อายุยังน้อยอยู่ เอามาลัยแสนให้ใหญ่เกินไป มันสิไปคล้องขา แล้วมันจะบ่สะดวก ท่านผู้ชม FC แฟนคลับ แล้วผู้ใดเนาะจะเป็นผู้ไปคล้องมาลัย คันมาลัยแสนนี่ จะดึงไปหน้าเวทีนี่ มันสิไปได้อยู่บ่ ท่านผู้ชม มีแต่เอาขึ้นเทิงเวทีไปคล้องให้โลดมาลัยแสน อันส่วนมาลัยหลักหมื่นนี่ก็เอาย่างไปทางด้านลุ่มเวที ท่านผู้ชม FC แฟนคลับ และข้อยก็คิดว่าน่ะ มื้อนี้เป็นมื้อที่ 3 เป็นวันสำคัญของเสียงวิหคเนาะ เป็นมื้อเป็นหน้าเป็นตาของเปิดวงใหญ่ของเสียงวิหค ทั้งศิลปินของเสียงวิหคกะ แต่ละคนก็จะขนมาลัยใน FC แฟนคลับของเขาเจ้าก็พากันดักซุ่มมาลัย มื้อเป็นวันสำคัญ เป็นมื้อประเดิม มีความเชื่อถือว่าคันกรณีว่ามื้อเปิดฤดูกาลนี้ คันถ้ามีมาลัยคล้องคอแล้วแม่น มันจะเป็นการเจิมโตศิลปินนะ มันจะโชคหมานไป คันถ้าศิลปินผู้ใดบ่มีมาลัยคล้องคอจักหน่อยเลยนะ แล้วก็แม่นมันจะถืกปีซวย ถืกปีดวงบ่ดี เพราะฉะนั้นล่ะ FC ของศิลปินแต่ละคนน่ะพยายามจะขนจะขวาย มื้อเปิดฤดูกาล จะให้ศิลปินของตนเองได้ใส่มาลัยหลายที่สุด ใหญ่ที่สุดหั้นนะ เพื่อว่ามันเป็นการเสริมสิริมงคล เสริมดวง ท่านผู้ชม FC แฟนคลับเนาะ และข้อยก็เชื่อว่าบ่าวภู ศรีวิไลกับแม่เพิ่ง คงจะพากันเนาะ คงจะพากันเฮ็ดได้ 100 เปอร์เซ็นต์ เฮ็ดได้ เฮาก็สามารถเบิ่งอยู่ทาง YouTube ได้ มาลงมาลัย แล้วจะเป็นมาลัยที่ออกมาในรูปแบบใด ให้ทุกคนรอท่าติดตามชม เพราะว่าพ่อภูได้แจ้งแล้วว่าเนาะ จะไปวงเสียงวิหคช่วงใด นี่ เพิ่นออกมาแจ้งว่า จะพากันไปวงเสียงวิหคแม่นช่วงนี้เนาะ เดี๋ยวเจ๊บ่าวลาวสิไปอ่านนี่ พรุ่งนี้หมอลำเสียงวิหค นก พงศกร เปิดฤดูกาล น้องธิดาลาวจะไปหน้างานตั้งแต่บ่ายเลย ไผอยู่ใกล้มาเล่นกับอีหล้าเด้อครับ ว่าซั้นเด้ ท่านผู้ชม FC แฟนคลับ เอา คลิปนี้ก็เอาเรื่องราว หลายเรื่องหลายราว ท่านผู้ชม ทั้งเรื่องมาลัย ทั้งเรื่องได้ไปกินอาหารที่ต้องการ ตั้งแต่ตอนบ่ายๆ เนาะ แล้วก็ทั้งเรื่องครอบเรื่องครัว ท่านผู้ชม เป็นครอบครัวที่อบอุ่น แล้วก็เจ๊บ่าวลาวก็ยังแจ้งพร้อมว่าน้องธิดาลาวจะเคลื่อนไหวไปเสียงวิหคตอนใด ก็คือตอนบ่ายๆ มื้อนี้เด้อ ท่านผู้ชม FC แฟนคลับ คลิปนี้ก็นำเสนอเพียงแต่ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์ กดติดตามเอาไว้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น อยากส่งคำตำหนิติเตือน อยากส่งข่าวหาน้องธิดาลาวโดยผ่านช่องเจ๊บ่าวลาว ก็เอาตามสบายโลด คอมเมนต์ใต้คอมเมนต์มาในไลน์ พบพ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี